কিন্তু সবাই বলবে তোমার থেকে কম রোজগার করে, তোমার খারাপ লাগবে না? মোটেই না। ছেলে হীরের টুকরো। ছেলে হিরে, তুমি হিরো, তাহলে আমি কে? তুমি তো আমার চমক। আমি তোমার চমক। কিসনা। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। ধনতেরাসের আয়োজনে গোপীনাথ জুয়েলার্স নিয়ে এসেছে ধনতেরাস ধন বৃদ্ধি। 3রা নভেম্বর থেকে 12ই নভেম্বর পর্যন্ত অফারে আছে প্রতি গ্রাম সোনার মজুরিতে 25%, হীরের গহনা। কিন্তু সবাই বলবে তোমার থেকে কম রোজগার করে, তোমার খারাপ লাগবে না? মোটেই না। ছেলে হীরের টুকরো। ছেলে হিরে, তুমি হিরো, তাহলে আমি কে? তুমি তো আমার চমক। আমি তোমার চমক। কিসনা। পুস্তক প্রেমীদের প্রতীক্ষার অবসান ঘটিয়ে 21শে ফেব্রুয়ারি থেকে হাপানিয়ার আন্তর্জাতিক মেলা প্রাঙ্গণে শুরু হচ্ছে 42তম আগরতলা বইমেলা। এই মেলা চলবে 5ই মার্চ পর্যন্ত। প্রতিবারের মতো এবারেও রাজ্যের ঐতিহ্যবাহী বইমেলায় দেশ বিদেশের প্রতিষ্ঠিত প্রকাশকরা তাদের বইয়ের ডালি নিয়ে সাজিয়ে তুলবেন মেলা প্রাঙ্গণ। রাজ্যবাসীর প্রত্যেককে এই মেলায় সাদর আমন্ত্রণ। তথ্য ও সংস্কৃতি দপ্তর কর্তৃক প্রচারিত। Khulumkha, ang Khumbar Debbarma. Norok jotono no lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Haino hai auto malkhung tei truck malkhungni bisingo nahalalai thutai laimani bai chokha khoroksa borokni langma. Abo hai kheno thwi manajak tei khoroksi bororok. Patimung sangrong salo Khowai Sonatola Gram Panchayat tangnok bwskango. Haphang bai naikoljak agor buphangno khoknani thangwi amchaini lukurok bai manjagwi bike yakarwi kharwi ma thangkha sikok. Patimung srangsal horo North Tripura District Kadamtola thana amchaio. Haino hai srangsal hor kuthugo North Kodamtola 2 nong ward amchaini Nirmal Nath ni nukani grill tala swbaiwi nok bisingo hapkha sikok. Khogwi twlangjakha nok bisingo tongmani 9000 cash rang tei rangchakni kainwi chain no khobwi nangmani documents rok. Lai thangnai 16 February salmari o GB Sakham nokni blood bank bwskango khokjakmani khungsa bike malkhung. Sangrong salo Bishalgarh Mundapara amchaio manwi bike malkhungni nokphang Sojol Debnath no yapharwi rikha Bishalgarh thanani police. Sangrong salo kaisa pandani bisingtwi haste CLF ni self help bodolni bwrwirokno yapharwi rwjakha Common Service Center mobile vans. A salo bwrwirokno mobile van ni chabi tei documents yapharwi rwkha West District Magistrate Bishal Kumar tei West Tripura Jila Parishad ni Acting President Haridulal Acharya. Sangrong salo Rajakhor Agulini Indranogor Gausia Somitini saktharmung bai Indranogor Gausia Masjid nogo khlaijakha sak muchungwi thwi rwmani panda. Pandao narwai okra wngwi manjakha AMC ni Mayor Deepak Majumdar. Tabuk koktwma sukrubwi. Haino hai auto malkhung tei truck malkhungni bisingo nahalalai thutai laimani bai chokha khoroksa borokni langma. Abo hai kheno thwi marajak tei khorokchi bororok. Patimung sangrong salo Khowai Sonatola Gram Panchayat tangnok bwskango. Koktwmao sawi mankha, sangrong salo khungsa borok rwkanai auto malkhung Chebrini simi Khowai bwkhak thangwi tongmani. Aboni yagulo Khowai Sonatola amchaio sogwi kha hinkhaino khungsa Mahindra pickup malkhung bwskango phaiwi thutaiwi riphaimani bai patimung thaiono chokha khoroksa borokni langma. Abo hai kheno thwi marajak tei khorokchi bororok. Aboni yagulo fire service ni adongrokno koktwma rohorkha amchaini lukurok. Paithago fire service ni adongrok phaiwi khorokchuku bororokno thwi marajak khe twlangwi thangkha GB Sakham nogo. Tei khoroksa borokno twlangjakha Khowai Hangkor Sakham nogo. 12 o'clock को जब तेज़ बारिश हो रही थी, उसी टाइम पे एक ऑटो और एक जो महिंद्रा का जो छोटा पिकअप होता है, उस पिकअप में दोनों के बीच में आपस head to head collision हुआ। उसमें नाइन लोग इंजर हुए हैं। एक का स्पॉट डेथ हुआ है, जिसको अभी हॉस्पिटल में लेके गए, खोवाई हॉस्पिटल में, एंड बाकी नाइन लोगों को जीबी में रेफर किया। ये बारिश के दौरान जो ऑटो वाले ने साइड में डैश किया उसको, जो पिकअप है उसको, उससे यहाँ पर वो पलटी खा गया, टक्कर खा के, उसके बाद में इंजर हुआ है। सर, ये जो ऑटो आ रहा है पैसेंजर लग में पाँच छः लोग थे, तो उसमें शायद आगे भी एक बैठा हुआ था, उसी की वजह से। Belai dowi malkhung chalokmani bagwino lahar patimungo kwlai khna hwnwi sawi khna rwkha amchaini lukurok. Khowaini simi Biplobni kokthum, Chini Khorang. Haphang bai naikoljak agor buphangno khoknani thangwi amchaini lukurok bai manjagwi bike yakarwi kharwi ma thangkha sikok. Patimung srangsal horo North Tripura District Kadamtola thana amchaio. Srangsal horo North Tripura District Kadamtola thana Tarakpur amchaio haphang bai naikoljak agor buphangno sikokrokni bodol khoknani chaitokmani bai srapsani bagwi amchaio wnglainani nangkha uphla kaphla. Koktwmao sawi mankha, North Tripura District Kadamtola thana amchaio hasteo Congress haphang tongphuru haphangni jaga thaio agor buphang kaijakmani. Phiyaba tabuk a agor buphangrokno segwi nahanani chaitogwi tongo ruling party ni kisaswk ojomarok. Agor buphangrokni nangmani documents rok phunukmani yagulo bo kisaswk sal swkang 2 lakh hai rokni agor buphang khogwi phalmani koksil samung amchaini BJP ojomarokni phaising. Aboni yagulo srangsal horo haino hai agor buphangno khoknani thangkhe amchaini bororok ter manwi swkangwi thangkhe bike yakarwi kharwi ma thangkha a sikok. দুইটা লইয়া, তোমরা দুইটা আছে, দুইটা আনিস। কাছাকাছির মধ্যে বইতো না। এটা টোটালটাই পঞ্চায়েত বডির ডিসিশন নিয়া করছে, এটার মধ্যে আমার কোনো ভূমিকা নাই। কতটা গাছ কাটা হয়েছে? এটাও তো সঠিক আমি কইতে পারতাম না। এখন পাবলিক সহ গনিয়া যাচ্ছে আটটা। আটটা? আটটা। আপনার উপস্থিতিতে গাছগুলা কেটে নেওয়া হচ্ছে, আপনি কি মনে করেননি যে এটা সংশ্লিষ্ট দপ্তরকে জানানো উচিত? নিশ্চয়ই উচিত, কিন্তু আজকে আমি মোবাইল না আনায় আমি অফিসে কাজ করলাম, এমন সময় এদিকে ডিসিশন, আজকে ডিসিশন নিয়ে আজকে কাটা হয়েছে। সন্ধ্যা রাতে গাছ কাটা হচ্ছে, তখন অবধি আপনি পঞ্চায়েতে কর্মরত? সন্ধ্যা রাতে না, আসলে বিকালবেলা গাছ কাটা হয়েছে। বিকালবেলা। যে এখানে জন্মলগ্ন থাকি এই ধরনের রেকর্ড কোনোদিন ছিল না, কিন্তু আজকে হঠাৎ করিয়া 2টা-2:30টার সময় দেখা যায় কিছু গাছ, আগর গাছ নেওরা পার্টি আইয়া ঘুরাঘুরি করের পঞ্চায়েত অফিসের সামনে। তে এলাকার পাবলিকর কিছু ডাউট হইছে, ডাউট হওয়ার পরে তারারে ফলো করছে, ফলো করিয়া আনলে দেখা যায় এখানে পঞ্চায়েত অফিসের পিছনে 8-10টা গাছ কাটিয়া তারা মোটামুটি নেওয়ার প্রস্তুতি নিছে গিয়া। সঙ্গে সঙ্গে চতুর্দিকে যোগাযোগ হইছে, যোগাযোগ হওয়ার পরে এখানে থানা প্রশাসন আইছে, বিডিও সাহেব আইছে, এলাকার মানুষ জড়ো হইছে, হইয়া দেখা যায় এখানে চুরি করে সমস্ত গাছগুলো তারা বিক্রি করে দেয়। আর এই পঞ্চায়েতটা হচ্ছে বিগত দিনে এই পঞ্চায়েতটা কংগ্রেসের দখলে ছিল, কংগ্রেস থাকিয়া বিজেপিতে এই পঞ্চায়েতটা টার্ন করছে। বিজেপি, বর্তমানে বিজেপি পরিচালিত পঞ্চায়েত। এই পঞ্চায়েতে বিজেপির অনেক কর্মকর্তা এখানে আছেন, যারা আমাদেরকে সাহায্য করছেন এই গাছগুলো আটকায় নিতে, এবং অনেকেই এই পঞ্চায়েত পরিচালনা করার ক্ষেত্রে এই ধরনের অনেক দুর্নীতি তারা করের, যে দুর্নীতিগুলা আজকে একদম প্রকাশ্যে আইয়া পড়ছে। আগর গাছের পূর্বেও এখানে থেকে আরও কয়েকটা গাছ চুরি হয়েছে, কিন্তু দেখা গেছে গাছগুলি এই আজকের ঘটনার থেকেও আমাদের ধারণা হচ্ছে যে গত যে গাছগুলো চুরি হয়েছে, এই গাছগুলো চুরি হয় নাই, তারাই বিক্রি করছে চুরি করিয়া। পঞ্চায়েতের সম্পদ তারা লুটিয়া ফুটিয়া খাইতেছে। বিষয়টা সুষ্ঠু তদন্ত ক্রমে এটার একটা বিহিত ব্যবস্থা গ্রহণ করা হোক। আমরা এলাকাবাসীর তরফ থেকে আমার এটাই দাবি, এবং যতদিন এই বিষয়টা চিরতরে সমাধান না হইছে, ততদিন এই পঞ্চায়েতে যাতে আলাদা একটা দৃষ্টি নিয়ে বিডিও সাহেব থেকে দেখা হয়, সেই জন্য বিডিও সাহেবের কাছেও আমরা দাবি রাখছি। এই বলেই পঞ্চায়েতের প্রধান অর্চনা দাস, বীরেন্দ্র কুমার দাস। এটার মধ্যে কয়েকটা লাইন লেখা, কোনো সই স্বাক্ষর নাই, পঞ্চায়েত মেম্বার সব এখানে উপস্থিত ছিল না। Aboni yagulo Panchayat Secretary ni koksilchamung bai amchaini BJP ni khoroksa ojama Ragabol no romkha Kodamtola thanani police. Phiyaba paithago haino hai phiyogwi riphika police. Aboni yagulo TR01H 8920 marini bike malkhungno thanao twlangwi thangkha police. Bureau Report, Chini Khorang. Haino hai srangsal hor kuthugo North Kodamtola 2 nong ward amchaini Nirmal Nath ni nukani grill tala swbaiwi nok bisingo hapkha sikok. Khogwi twlangjakha nok bisingo tongmani 9000 cash rang tei rangchakni kainwi chain no khobwi nangmani documents rok. Salbrumno hasteo sikokrokni akarmung bai belaino jwngjalo klaijak hasteni tong kosong lukurok. Phiyaba mungsa khlaiwi manya hasteni police ojamarok. Haino hai srangsal hor kuthugo North Kodamtola 2 nong ward amchaini Nirmal Nath ni nokni grill tala swbaiwi nok bisingo hapkha sikok. Khogwi twlangjakha nok bisingo tongmani 9000 cash rang tei rangchakni kainwi chain no khobwi nangmani documents rok. Aboni yagulo logi logi no Kodamtola thanani police rokno rohorjakha koktwma hwnwi sawi khna rwkha sikok hapjaknai nokphang Nirmal Nath. 2টার ভিতরে আমার ঘরের গ্রিলের তালা ভাঙ্গিয়া ঘরো ঢুকিয়া চুরি হয়েছে। কি কি জিনিস নিছে? চুরি নিছে ক্যাশ 9000 টাকা আর গলার দুপসা চেইন, একটা 1 ভরির উপরে আর একটা হইলে 1 ভরি থেকে অল্প কম। আর ব্যাংকের কিছু এসএইচজি গ্রুপের পাসবুক আছে, হ্যাঁ, এরপরে চেকবুক আছে, এই জিনিসগুলো নিছে। এই ব্যাপারে থানাত কমপ্লেন, থানা জানাইছেন? হ্যাঁ, থানাত কমপ্লেন করছি, থানার সঙ্গে সঙ্গে রাত্রে তারা 2টার সময় থানা আইছে, থানা আইয়া সব ভেরিফিকেশন করিয়া তারা গেছে। আপনার নামটা কি? আমার নাম হলো নির্মল নাথ। এই ওয়ার্ডটার নাম কত? এই ওয়ার্ডটা 2 নম্বর ওয়ার্ড, দক্ষিণ হরমপলা গাউসেবা। Phiyaba a sikokrokni bodolrokno naitugwi da mano police abo jorano kok sanai. Bureau Report, Chini Khorang. Lai thangnai 16 February salmari o GB Sakhamnokni blood bank bwskango khokjakmani khungsa bike malkhung. Sangrong salo Bishalgarh Mundapara amchaio manwi bike malkhungni nokphang Sojol Debnathno yapharwi rikha Bishalgarh thanani police. Hasteo sikokrokni akarmung bai salbrumno jwngjalo kwlaijak hasteni tongkosong lukurok. Haino hai sangrong salo Bishalgarh Mundapara amchaio TR01W 9333 marini khungsa bike malkhung kwlaijak manmani Bishalgarh thanani police rok. Aboni yagulo bike malkhungni number naiwi Jugendra Nagar amchaini Sojol Debnath mungwi bike malkhungni nokphangno rohorjakha koktwma. Paithago Sojol Debnathno yapharwi rijakha kwmamani bini bike malkhung. ঘটনাটা হয়েছিল জিবি ব্লাড ব্যাংকের সামনের থেকে 11 তারিখ, 11/2/2024, আমার বাইকটা চুরি হয়ে গেছিলো। তো আমি ওইখানের আউটপোস্টে জিডি এন্ট্রি করি স্যারের কাছে 12 তারিখ। করার পরে স্যার সব জায়গায় খবর দিছে। দেওয়ার পরে কালকে আমারে জিবির আউটপোস্ট থেকে স্যারে ফোন করে নিল। নেওয়ার পরে কইলো যে, "আপনার বাইকটা বিশালগড় থানায় আছে, আপনি ওইখানে যান, গিয়া বড়বাবুর লগে দেখা করেন, দেখা করে কী প্রসিডিওর আছে, আপনার যা যা কাগজপত্র আছে সব কটা নিয়ে যান, গিয়া বড়বাবুর সাথে কথা বলেন।" তো এখানে পাইছেন আইলাম। বাইকটা? বাইকটা পাইছি, আওয়ার পরে বড়বাবুর সাথে কথা কইলাম যে, "স্যার, আমার এই জায়গা থেকে পাঠাইছিল, তো আমারে কি এই নাম্বারে আমার বাইকটা হারানো গেছিলো, বাইকটা এখানে দেখলাম, আওয়ার পরে পাইছি, তো আপনারা কি প্রসিডিওর করতে হবে?" তো স্যার আমারে ভালোই কইছে যে, "আপনারা কাগজপত্র দেখাইছেন, ঠিক আছে, বাইকটা আমরা রিকভার করুম।" এবং এখানে বড়বাবু এবং যারা স্টাফ আছে, তারা সবাই অনেক সহযোগিতার কারণে আমার বাইকটা ফিরা পাইছি। আজকে আমি বাইকটা নিয়ে যাইতেছি, তাদের কাছে আমি অনেক কৃতজ্ঞ থাকবো যে বাইকটা ওরা খুঁজে আমারে বাইক ওরা দেওয়ার। মুন্দাপাড়া থেকে একটা বাইক রিকভারি করছে, যেটা পরিত্যক্ত অবস্থায় পড়ে আসলো জঙ্গলের মধ্যে। বাইকটার নাম্বার হচ্ছে TR01W9333। তো আমরা সঙ্গে সঙ্গে বাইকটারে এখান থেকে রেস্কিউ করে আমরা থানাতে আনছি। থানাতে আসার পরে আমরা আমাদের যে ট্রাফিক ইউনিটের যে মেশিন আছে সিস্টেমে, সিস্টেমে ওগুলো চেক করছি। চেক করার পর দেখা গেছে যে সজল দেবনাথ, বাবার নাম গোপাল দেবনাথ, যোগেন্দ্রনগর, ওনার নামে বাইকটা রেজিস্ট্রেশন। তারপর ওনার ফোন নাম্বার দেওয়া আছে, ফোনে আমরা কন্ট্যাক্ট করছি, কন্ট্যাক্ট করে ভদ্রলোকের সাথে কথা কইছি এবং উনি কইছে আমাদের যে উনি অলরেডি একটা ইনফরমেশন দিয়ে রাখছে জিবি আউটপোস্টে। ওনার বাইকটা গত 16 তারিখ, হ্যাঁ, জিবি থেকে মিসিং হয়ে গেছিল। বাইকটা কি অবস্থায় পাওয়া গেছে? বাইকটা জঙ্গলের মধ্যে পরিত্যক্ত অবস্থায় পাওয়া গেছে। বাইকের সাথে কি আর কাউকে আপনারা আটক করতে পেরেছেন? না, বাইকটার সাথে আমাদের কারোর সাথে আটক করতে পারিনি, বাইকটা পরিত্যক্ত অবস্থায় পড়ে আসতো। কোন জায়গাতে স্যার বাইকটা তোলা হয়েছে? বাইকটা মুন্ডাপাড়া থেকে, মুন্ডাপাড়া। আজকে কি মালিকের হাতে তুলে দেওয়া হয়েছে? হ্যাঁ, আজকে সেই বাইকটা আমরা মালিকের হাতে, অরিজিনাল যে রেজিস্ট্রেশন ওনার, ওনার হাতে তুলে দিয়েছি। Bike malkhungni nokphang saka, lai thangnai 16 February salmario GB Sakhamnokni blood bank bwskango khokjakmani bini bike malkhung. Aboni yagulo GB outpost o khlaijakmani complaint. Phiyaba kiphilwi da manphino kwmajakmani bini bike malkhung, abono twiwi thwi muktwi thangya wngjak tongmani Sojol Debnath. Abo hai khe sangrong salo kwmamani bike malkhung haino hai kiphilwi manmani bai belaino khatungjakha Sojol Debnath. Bishalgarhni simi Asisni kokthum, Chini Khorang. Sangrong salo kaisa pandani bisingtwi haste CLF ni self help bodolni bwrwirokno yapharwi rijakha Common Service Center mobile vans. A salo bwrwirokno mobile van ni chabi tei documents yapharwi rwkha West District Magistrate Bishal Kumar tei West Tripura Jila Parishad ni Acting President Haridulal Acharya. Bharat hakotorni joto hasteni bwrwi chwrairokno kuchugo tisanani naharmungo dalbidal samung khlai tongo BJP haphang. Abo hai kheno sangrong salo kaisa pandani bisingtwi haste CLF ni self help bodolni bwrwirokno yapharwi rwjakha Common Service Center mobile vans. A salo bwrwirokno mobile van ni chabi tei documents yapharwi rikha West District Magistrate Bishal Kumar tei West Tripura Jila Parishad ni Acting President Haridulal Acharya. Aboni yagulo koktwma thumnairok bai kok sanani thangwi West District ni Magistrate Bishal Kumar sawi khna rwkha, o mobile vans ni sep sap rok West Tripura District ni Kaichuku block amchaio rijaknai hwnwi. तो आज ये जो common service centre mobile van दिया गया है, इससे लगभग हमारे नौ ब्लॉक्स में जो भी लोग हैं जिनको आधार की समस्या है या सर्टिफिकेट की समस्या है, इनको ऑन स्पॉट इनका वेरिफिकेशन और डिलीवरी कर पाएंगे। और सरकार की तरफ से महिलाओं के अंदर बहुत भरोसा दिखाया गया है कि इन जो परियोजनाओं का जितना भी हम लोग इम्प्लीमेंटेशन कर रहे हैं, वो सभी लेडीज़ एसएचजीज़ के थ्रू कर रहे हैं। और मुझे भी ये देख के बहुत खुश हुआ कि महिलाएं इसको खुद चला भी रही हैं और इसका संचालन भी खुद कर रही हैं। तो हमारे जो सरकार का जो पक्ष है कि महिलाओं का एम्पावर किया जाए और महिलाओं के माध्यम से ही community service provide किया जाए, तो इसी दौरान, इसी समक्ष में ये नया प्रोग्राम शुरू किया गया। कहाँ कहाँ ये वैन घूरेगी? ये जितने भी नौ ब्लॉक्स हैं हमारे, ओल्ड अगरतला, डुकली, जिरानिया, मंडई, बमूतिया, लफुंगा, हेजामरा और बेलबारी, इन सभी ब्लॉक्स में ये वैन चलेगी। A salo haphangni bisingtwi abo hai nangmani sep sap manmani bai belaino khatungjak laikha hasteni CLF ni self help bodolni bwrwirok. Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Sangrong salo Rajakhor Agulini Indranogor Gausia Somitini saktharmung bai Indranogor Gausia Masjid nogo khlaijakha sak muchungwi thwi rwmani panda. Pandao narwai okra wngwi manjakha AMC ni Mayor Deepak Majumdar. A salo pandao AMC ni Mayor Deepak Majumdar no karwi bo manjakha luku hamsamung khlainai Papia Dotto, Minority Corporation bedekni Chairman Jasim Uddin tei Gausia Somiti ni President Abdul Barik no khobwi kubun ojomarok. Pandao kok sanani thangwi AMC ni Mayor Deepak Majumdar saka. Vice chairman Shri বিশ্বজিৎ রায় মহাশয় এবং আজকের এই মহতী প্রতি বছরই পৌরসভার এই উৎসব গাউসিয়া সমিতির পক্ষ থেকে এই জামে মসজিদে অনুষ্ঠিত হয়ে থাকে। আমি বেশ কয়েকবার আসার সৌভাগ্য আমার এখানে হয়েছে। আমি দেখেছি খুব সুন্দরভাবে, এটা এমনি শুনতে মনে হয় ইন্দ্রনগর জামে মসজিদ, কিন্তু আমাদের রাজ্যে যে ঐতিহ্য এবং পরম্পরা, তাকে সামনে রেখে আমি দেখেছি রাতভর শুধু মুসলিম সম্প্রদায়ের নয়, সমস্ত সম্প্রদায়ের লোকজন এখানে আসেন দোয়া নেওয়ার জন্য, আশীর্বাদ নেওয়ার জন্য। আমাদের রাজ্যের একটা ঐতিহ্য আছে, আমাদের দেশের একটা ঐতিহ্য আছে। এটাই প্রমাণ করে ইন্দ্রনগরের যে গাউসিয়া এই মসজিদে যেটা উৎসব, এখানে সমস্ত মানুষের অংশগ্রহণ হয়। এটা রাজ্যে এটাকে আমাদের বজায় রাখতে হবে, এই মহলকে আমাদের আরো সমৃদ্ধ করতে হবে। তবেই দেখবেন আমাদের সমাজ, আমাদের পরিবার, আমাদের রাষ্ট্র উন্নয়ন সম্ভব হবে। আমাদের রাজ্যে, আমাদের দেশে প্রধানমন্ত্রী নরেন্দ্র মোদীর নেতৃত্বে, আমাদের প্রফেসর ডক্টর মানিক সাহার নেতৃত্বে, সরকারের নেতৃত্বে আমাদের প্রতিটি জায়গায়, প্রতিটি ধর্মীয় প্রতিষ্ঠান খুব সুন্দরভাবে সুরক্ষিত আছে। যার যার ধর্ম, যার যার কর্ম, তার মনের নিজের ইচ্ছা মতো করতে পারে। আমি দেখেছি অনেক জায়গায়, রাজ্যের অনেক জায়গায় আমার রাজনীতি করার সৌভাগ্য হোক বা প্রশাসনিক কর্তা হিসেবেও অনেক জায়গায় আমি গিয়েছি, দেখেছি মন্দিরের পাশাপাশি মসজিদগুলির জন্য সরকারিভাবেও কিন্তু অনেক কাজ করে দেওয়া হয়। Pandani paithago blood donation camp berai naikha AMC ni Mayor Deepak Majumdar no khobwi pandao manjaknai narwairok. Rajakhor Agulini simi Amit ni kokthum, Chini Khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। ধনতেরাসের আয়োজনে গোপীনাথ জুয়েলার্স নিয়ে এসেছে ধনতেরাস ধন বৃদ্ধি। 3রা নভেম্বর থেকে 12ই নভেম্বর পর্যন্ত অফারে আছে প্রতি গ্রাম সোনার মজুরিতে 25%, হীরের গহনায় 15% ও গ্রহরত্নের মূল্যের ওপর 10% ছাড়। ডেইলি লাকি ড্রয়ে তিনটি স্বর্ণ মুদ্রা, মেগা ড্রয়ে দুটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। রয়েছে আপনার ঘরের পুরনো গয়নার পরিবর্তে নতুন গয়না এক্সচেঞ্জের সুযোগ। ধনতেরাসের অফারের দিনগুলোতে রবিবারেও আমরা খোলা আছি। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, পিএনবির বিপরীতে আগরতলা ও সেন্ট্রাল রোড, শিলচর, আসাম। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Haino hai auto malkhung tei truck malkhungni bisingo nahalalai thutai laimani bai chokha khoroksa borokni langma. Abo hai kheno thwi manajak tei khorokchi bororok. Patimung Sangrong salo Khowai Sonatola Gram Panchayat tangnok bwskango. Haphang bai naikoljak agor buphangno khoknani thangwi amchaini lukurok bai manjagwi bike yakarwi kharwi ma thangkha sikok. Patimung srangsal horo North Tripura District Kadamtola thana amchaio. Haino hai srangsal hor kuthugo North Kadamtola 2 nong ward amchaini Nirmal Nath ni nukani grill tala swbaiwi nok bisingo hapkha sikok. Khogwi tlangjak nok bisingo tongmani 9000 cash rang tei rangchakni kainwi chain no khobwi nangmani documents rok. Lai thangnai 16 February salmari o GB Sakhamnokni blood bank bwskango khokjakmani khungsa bike malkhung. Sangrong salo Bishalgarh Mundapara amchaio manwi bike malkhungni nokphang Sojol Debnathno yapharwi rikha Bishalgarh thanani police. Sangrong salo kaisa pandani bisingtwi haste CLF ni self help bodolni bwrwirokno yapharwi rwjakha Common Service Center mobile vans. A salo bwrwirokno mobile van ni chabi tei documents yapharwi rwkha West District Magistrate Bishal Kumar tei West Tripura Jila Parishad ni Acting President Haridulal Acharya. Sangrong salo Rajakhor Agulini Indronagar Gausia Somitini saktharmung bai Indronagar Gausia Masjid nogo khlaijakha sak muchungwi thwi rwmani panda. Pandao narwai okra wngwi manjakha AMC ni Mayor Deepak Majumdar. Tabuk koktwma sukrubwi. Sodor AMC tei Dugli Division Committee ni Tripura Fair Price Shop Management Association ni adongrokni saktharmung bai sangrong salo Rajakhor Aguli o khlaijakha BJP haphangno hambai yapharwi kaisa bike rally. Manjakha Agartala Puro Nigam North Zone ni Chairman Corporator Pradip Chano khobwi kubun ojomarok. ভারতের যশস্বী প্রধানমন্ত্রী নরেন্দ্র মোদীজি ও ত্রিপুরার মাননীয় মুখ্যমন্ত্রী। Rally o phaiwi koktwma thumnairok bai kok sanani thangwi Agartala Puro Nigam North Zone ni Chairman Corporator Pradip Chan saka. যশস্বী প্রধানমন্ত্রী নরেন্দ্র মোদীজির নেতৃত্বে করোনা পরিস্থিতি থেকে আগামী 5 বছর পর্যন্ত দেশের 80 কোটি মানুষকে বিনে পয়সায় মাথাপিছু 5 কেজি করে চাল দেওয়ার ব্যবস্থা করেছেন। তার পাশাপাশি রাজ্যের মাননীয় মুখ্যমন্ত্রী প্রফেসর ডক্টর মানিক সাহাজির নেতৃত্বে ফেব্রুয়ারি এবং মার্চ মাস, 2 মাস রাজ্যের সমস্ত রেশন কার্ড হোল্ডারকে কার্ড পিছু 5 কেজি করে বর্ধিত চাল দেওয়া হচ্ছে এবং রাজ্যের মাননীয় মুখ্যমন্ত্রীর নেতৃত্বে সারা রাজ্যের সমস্ত অংশের মানুষের জন্য যে জন আরোগ্য যোজনার মাধ্যমে 5 লক্ষ টাকার যে স্বাস্থ্য বীমা চালু করেছে, তার জন্য আমরা ত্রিপুরা রাজ্য ন্যায্যমূল্য দোকান পরিচালক সমিতির উদ্যোগে সারা রাজ্যের প্রত্যেকটি পক্ষ থেকে আমরা আজকে সর্বত্র ধন্যবাদ র‍্যালি করছি। ঠিক তারই অঙ্গ হিসাবে আজকে সদর শহর এবং ডুগলির উদ্যোগে আজকে আগরতলা শহরে বাইক র‍্যালি অনুষ্ঠিত হবে। আমরা যশস্বী প্রধানমন্ত্রী ও নরেন্দ্র মোদীকে ধন্যবাদ জানিয়ে এই র‍্যালি আমরা আগামী 2024 লোকসভা নির্বাচনে রাজ্যের প্রত্যেকটি অংশের মানুষকে আমরা আবেদন করব এই উন্নয়নের সরকারকে আরও শক্তিশালী করতে, মোদীজির হাতকে শক্তিশালী করার জন্য সবাই ঐক্যবদ্ধভাবে আগামী লোকসভা নির্বাচনে বিজেপি দলকে দুটো যে আসন আছে, দুটো আসনে পদ্মফুল আমরা মাননীয় প্রধানমন্ত্রীকে নমস্কার। A salni bike rally Rajakhor Agulini dalbidal lahar kitingwi khlaijakha rally. Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Ayodhya o Ram Mandir songchajakma bai khatungjak laiwi sangrong salo Agartala Post Office twi khe ha kotorni montri bokhorok Narendra Modi no hambai yapharwi kaisa koktun bwlai rohor laikha AMC ni Mayor Deepak Majumdar no khobwi AMC ni kubun ojomarok. A salo khatung khajani bisingtwi koktun bwlai rohor laikha AMC ni Mayor Deepak Majumdar no khobwi AMC ni kubun ojomarok. আপনারা সবাই অবগত আছেন, গত 22শে জানুয়ারি দীর্ঘ 500 বছরের যেটা ভারতবাসী, সারা বিশ্বের প্রত্যাশা ছিল ধর্মপ্রাণ ব্যক্তিদের যে অযোধ্যায় রামলালা কবে ওনার গৃহে প্রবেশ করবেন, ওনার প্রাণ প্রতিষ্ঠা হবে। সেই উদ্দেশ্যেই গত 22শে জানুয়ারি আমাদের যশস্বী প্রধানমন্ত্রী নরেন্দ্র মোদীজির সুযোগ্য নেতৃত্বে এবং সুন্দর ব্যবস্থাপনায় 500 বছরের যে প্রত্যাশা ছিল ভারতবাসীর, সেটা পূরণ করেছেন। 22শে জানুয়ারি অযোধ্যায় রামলালা প্রাণ প্রতিষ্ঠা হয়েছে, অযোধ্যায় রামলালা নিজে প্রবেশ করেছেন। সেই উপলক্ষে সারা দেশের সঙ্গে, সারা বিশ্বের সঙ্গে, সারা রাজ্যের সঙ্গে আগরতলা পৌর নিগমের আমরা যারা কর্পোরেটররা আছি, তারা প্রধানমন্ত্রীকে এই ধন্যবাদ জ্ঞাপন করে আজকে আমরা চিঠি প্রেরণ করেছি। এর আগেও আমাদের আগরতলা পৌর নিগমের কর্পোরেশন থেকে, কাউন্সিল থেকে আমরা সকলে মিলে আমরা ধন্যবাদ জানিয়েছিলাম। আজকে আমাদের প্রত্যেকটি ওয়ার্ডে আমাদের 56 জন কর্পোরেটর নিজেরা ব্যক্তিগতভাবে স্বাক্ষর করে প্রধানমন্ত্রীর উদ্দেশ্যে চিঠি প্রেরণ করেছেন, ধন্যবাদ জ্ঞাপন চিঠি দিয়ে। তা আমরা প্রধানমন্ত্রীর কাছে কৃতজ্ঞ যে আমাদের বহুদিনের চিন্তা, ভাবনা এবং প্রত্যাশাকে উনি মান্যতা দিয়ে যে সমস্ত প্রতিকূলতা যে দূরে সরে গেছে, ভারতবর্ষ, ভারতবাসীর যে চিন্তা ভাবনা বা যে ইচ্ছা ছিল, সমস্ত ব্যক্তি, সমস্ত জনগণের ইচ্ছা পূরণ করেছেন। সেই উদ্দেশ্যে আজকে আমরা ওনাকে ধন্যবাদ জানিয়ে চিঠি প্রেরণ করি। আমরা আশা করব, প্রধানমন্ত্রীর নেতৃত্বে আগামী দিনে বিশ্বগুরু আসন ভারতবর্ষ পাবে। বিশ্বাস রেখে আমরা আজকে চিঠি প্রেরণ করলাম। ধন্যবাদ জ্ঞাপন করলাম। Rajakhor Aguli ni simi Pranabni kokthum, Chini Khorang. Sangrong salo kaisa kokthum panda khlaiwi Agartala GB tei AGMC hospital ni cardiology department ni kaham manmari rokno twiwi sawi khna rwkha AGMC college ni principal Doctor Anup Saha. Kokthum pandao AGMC college ni principal Doctor Anup Saha no karwibo manjakha GB sak hamdokni Doctor Anindra Sundar Trivedi tei Doctor Rakesh Das no khobwi kubun ojamarok. Government medical কলেজের অধ্যক্ষ এবং আমার সাথে আছেন কার্ডিওলজি বিভাগের ডক্টর অনিন্দ্য সুন্দর দ্বিবেদী এবং ডক্টর রাকেশ দাস। কার্ডিওলজি ডিপার্টমেন্ট আমাদের এখানে খুব ভালোভাবে চলছে এবং আজকের এই প্রেস মিটের উদ্দেশ্য হলো জনসাধারণকে জানানো যে এখানে আমাদের কী কী সার্ভিস অ্যাভেলেবেল আছে এবং আমাদের কত ব্যাপারে আমরা সফল হয়েছি। কাজে অনেকেই হয়তো জানেন না যে জিবি হসপিটালের কার্ডিওলজি বিভাগ এত ভালো ভালো কাজ করছে এবং অনেকেই সেই জন্য বিভিন্ন জায়গায় যায়, কিন্তু আমার মনে হয় এখন আমাদের কার্ডিওলজিতে এখানে যা যা কাজ হচ্ছে, কারো বাইরে যাওয়ার খুব একটা দরকার নেই বা প্রাইভেটের চেম্বারেও যাওয়ার দরকার নেই, এখানে দেখালেই সব কিছু সমাধান হবে। এবারে আমি ডক্টর অনিন্দ্যকে বলতে বলছি ওর ডিপার্টমেন্ট সম্বন্ধে details. Rajakhor Aguli ni simi Pranabni kokthum, Chini Khorang. Tini ni koktwma aswk jora twino, teibo haste hayung tei hakotorni koktwma saimanani bagwi choyawi nai tongdi Chini Khorang. মশলা হাতে নয়, চামচে তুলুন। লং তরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। 15% ও গ্রহরত্নের মূল্যের ওপর 10% ছাড়। ডেইলি লাকি ড্রয়ে তিনটি স্বর্ণ মুদ্রা, মেগা ড্রয়ে দুটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। রয়েছে আপনার ঘরের পুরনো গয়নার পরিবর্তে নতুন গয়না এক্সচেঞ্জের সুযোগ। ধনতেরাসের অফারের দিনগুলোতে রবিবারেও আমরা খোলা আছি। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, পিএনবির বিপরীতে আগরতলা ও সেন্ট্রাল রোড, শিলচর, আসাম। শ্যাম সুন্দর কোম্পানি জুয়েলার্স শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। 20% ছাড় সোনার গয়নার মজুরিতে, 50% ছাড় হীরের গয়নার মজুরিতে, 7% ছাড় গয়নায় হীরের মূল্যের ওপর। নিশ্চিত উপহার প্রতিটি সোনা ও হীরের গয়না কেনাকাটায়। সাপ্তাহিক লাকি ড্র, হীরক খচিত স্বর্ণ মুদ্রা, mega lucky draw, হীরের নেকলেস। শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, কামান চৌমুহনী ইউকো ব্যাংকের বিপরীতে আগরতলা। মশলা হাতে নয়, চামচে তুলুন। লং তরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। যখন কিছুই ঠিক চলছে না, আর একটা ভুল সিদ্ধান্ত নেবেন না। শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। Pani sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। গ্রহ নক্ষত্র বিরূপ হলে পাথর নিয়ে কি আপোষ চলে? শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। পুস্তক প্রেমীদের প্রতীক্ষার অবসান ঘটিয়ে 21শে ফেব্রুয়ারি থেকে হাপানিয়ার আন্তর্জাতিক মেলা প্রাঙ্গণে শুরু হচ্ছে 42তম আগরতলা বইমেলা। এই মেলা চলবে 5ই মার্চ পর্যন্ত। প্রতিবারের মতো এবারেও রাজ্যের ঐতিহ্যবাহী বইমেলায় দেশ বিদেশের প্রতিষ্ঠিত প্রকাশকরা তাদের বইয়ের ডালি নিয়ে সাজিয়ে তুলবেন মেলা প্রাঙ্গণ। রাজ্যবাসীর প্রত্যেককে এই মেলায় সাদর আমন্ত্রণ। তথ্য ও সংস্কৃতি দপ্তর কর্তৃক প্রচারিত। জুহি, এতক্ষণে সময় হলো? তুই একটু বদলাসনি। বদলাবো কেন? আয়, তোকে একটা জিনিস দেখাই। জুহিমা, ওকে একটু রেস্ট নিতে দাও। ওসব হবে কোন? এই আমার লাগেজটা। তুই চল না, চল। কতদিন পরে এসছিস মনে আছে? সই, এই সই, এই দেখ আমার প্রথম প্রেম। ওই দেখি, দেখি। বাবা দিয়েছে, আমাদের স্বর্ণকমল। তোর জন্য একটা সারপ্রাইজ আছে। মানে? এই দেখ। বাহ, কি সুন্দর! এটাও স্বর্ণকমল জুয়েলার্সের। আমাদের ভালোবাসাটা একই রয়ে গেল, বল? স্বর্ণকমল জুয়েলার্স, আপনার চেয়ে আপন। আপনার চেয়ে আপন স্বর্ণকমল। তুমি অপরূপ সুন্দর, তুমি স্নিগ্ধ প্রকৃতি। তুমি অকৃত্রিম গুণী, তুমি রোদ ঝলমলে হাসি, জোছনা আলোর রশ্মি তুমি, তুমি সাক্ষী স্বয়ং অগ্নির। তোমার পরশে সাজবে রমণী, প্রেয়সীকে সাজাবে তুমি। তুমি মা কুঞ্জশ্রী, দক্ষ কারিগরি ও আধুনিকতার নতুন ঠিকানা। মা কুঞ্জশ্রী জুয়েলারি, চম্পকনগর, পশ্চিম ত্রিপুরা। জীবনের ভাঙা গড়ায় আশা যেন না হারায়। শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। संकल्प ही साहस, संकल्प ही सेना, संकल्प ही ज्योति, संकल्प सवेरा। প্রধানমন্ত্রী শ্রী নরেন্দ্র মোদীর দূরদর্শী নেতৃত্বে গত এক দশকে ত্রিপুরা অনেক কিছু অর্জন করেছে এবং নতুন সংকল্পের সমৃদ্ধির দিকে এগিয়ে যাচ্ছে। अब त्रिपुरा में विकास का डबल इंजन परिणाम दे रहा है। मुझे त्रिपुरा की जनता के सामर्थ्य पर पूरा भरोसा है। विकास की गति को हम और तेज करेंगे। এমনকি স্বাধীনতার কয়েক দশক পরেও ত্রিপুরার লক্ষ লক্ষ কৃষক মহাজনদের কাছ থেকে ব্যয়বহুল সুদের হারে ভুগছিল। সংকল্প ছিল কৃষকদের অর্থনৈতিক মুক্তি। আজ কিষাণ সম্মান নিধি দ্বারা ত্রিপুরার 2 লক্ষেরও বেশি কৃষক আর কিষাণ ক্রেডিট কার্ডের মাধ্যমে 1.5 লাখ কৃষক ঋণের দুশ্চিন্তা থেকে মুক্তি পাচ্ছে। এক দশক আগে পর্যন্ত ত্রিপুরার লক্ষ লক্ষ দরিদ্র মানুষের নিজস্ব ব্যাংক অ্যাকাউন্ট বা বীমা ছিল না। সংকল্প ছিল আর্থিক অন্তর্ভুক্তি বাড়ানো। আজ ত্রিপুরায় প্রধানমন্ত্রী জনধন যোজনা 10 লক্ষেরও বেশি জনধন অ্যাকাউন্টধারীকে ব্যাংকিংয়ের সাথে সংযুক্ত করছে। আজ 3,80,000-এরও বেশি ত্রিপুরাবাসী জীবন জ্যোতি বীমা যোজনা থেকে, 10 লক্ষেরও বেশি ত্রিপুরাবাসী সুরক্ষা বীমা যোজনা থেকে এবং 1,90,000-এরও বেশি সুবিধাভোগী অটল পেনশন যোজনার মাধ্যমে স্বস্তির নিঃশ্বাস ফেলছে। একটা সময় ছিল যখন ত্রিপুরার লক্ষাধিক দরিদ্র মানুষ তাদের ঘরের জন্য আকুল ছিল, সংকল্প ছিল তাদের জন্য একটি বাড়ি নির্মাণের। আজ ত্রিপুরায় আবাসন যোজনার মাধ্যমে 3 লক্ষেরও বেশি পরিবার তাদের নতুন বাড়িতে গর্বিতভাবে বসবাস করছে। একটা সময় ছিল যখন রাজ্যের মহিলারা উনুনের ধোঁয়ায় জীবন উৎসর্গ করতেন, সংকল্প ছিল তাদের জীবন ধোঁয়া থেকে বাঁচানো। আজ উজ্জ্বলা যোজনা ত্রিপুরার 2.5 লক্ষেরও বেশি বাড়িকে উজ্জ্বল থেকে উজ্জ্বলতর করে তুলছে। ত্রিপুরার 5 লক্ষেরও বেশি মা বোন, যারা প্রতিটি আর্থিক প্রয়োজনে অন্যের উপর নির্ভরশীল ছিল, আজ সংগঠনের মাধ্যমে সমৃদ্ধির পথ প্রশস্ত করছে। এক দশক আগে ত্রিপুরার দরিদ্ররা অপুষ্টি ও রোগের মুখে অসহায় ছিল। সংকল্প ছিল প্রত্যেকেরই সেরা স্বাস্থ্য সুবিধা পাওয়া। আজ ত্রিপুরার 13 লক্ষেরও বেশি অভাবী মানুষকে 5 লক্ষ টাকার বিনামূল্যে বীমা দেওয়া হচ্ছে। 5 লক্ষেরও বেশি দরিদ্র মানুষের জন্য আয়ুষ্মান ভারত স্বাস্থ্য অ্যাকাউন্ট খোলা হচ্ছে। প্রায় 3 লাখেরও বেশি শিশু ও নারীকে পুষ্টি দিয়ে সুস্থ করে তোলা হচ্ছে। আজ ত্রিপুরার দরিদ্রদের বিনামূল্যে খাদ্যশস্য দেওয়া হচ্ছে। স্বাধীনতার কয়েক দশক পরেও ত্রিপুরার বঞ্চিত শ্রেণীকে বিশুদ্ধ জল পেতে মাইলের পর মাইল হেঁটে যেতে হতো। সংকল্প ছিল ত্রিপুরার প্রতিটি ঘরে ঘরে স্বচ্ছ জল পৌঁছে দেওয়া। আজ ত্রিপুরার 5 লক্ষেরও বেশি বাড়ি সরাসরি কল থেকে জল পাচ্ছে। আজ ত্রিপুরায় জমির মালিকদের তাদের সম্পত্তির মালিকানা দেওয়া হচ্ছে। প্রণাম যোজনা ও ন্যানো সার দিয়ে ক্ষেত শস্য শ্যামলা করা হচ্ছে। আজ এখানকার কারিগররা বিশ্বকর্মা যোজনার মাধ্যমে তাদের হাতের দক্ষতা বাড়াচ্ছে। ত্রিপুরায় আজ একলব্য মডেল আবাসিক স্কুলগুলি আদিবাসী শিশুদের ভবিষ্যতের জন্য একটি শক্তিশালী ভিত্তি স্থাপন করছে এবং সিকেল সেল নির্মূল অভিযান তাদের সুস্থ করে তুলছে। প্রতিটি নতুন সংকল্পের সাথে নতুন স্বপ্ন পূরণ হচ্ছে। ত্রিপুরায় জনগণের আশা আকাঙ্ক্ষায় অনুপ্রাণিত হয়ে আমাদের সংকল্পের যাত্রা অব্যাহত রয়েছে। और 2047 का जब तिरंगा झंडा फहरेगा, तो विश्व एक विकसित भारत का गुणगान करता होगा। विकसित भारत का सपना, मैं अब ना रुकने वाला हूँ। কিন্তু সবাই বলবে তোমার থেকে কম রোজগার করে, তোমার খারাপ লাগবে না? মোটেই না। ছেলে হীরের টুকরো। ছেলে হিরে, তুমি হিরো, তাহলে আমি কে? তুমি তো আমার চমক। আমি তোমার চমক। কিসনা। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। ধনতেরাসের আয়োজনে Gopinath জুয়েলার্স নিয়ে এসেছে ধনতেরাস ধন বৃদ্ধি, 3রা নভেম্বর থেকে 12ই নভেম্বর পর্যন্ত। অফারে আছে প্রতি গ্রাম সোনার মজুরিতে 25%, হীরের গহনায় 15% ও গ্রহরত্নের মূল্যের ওপর 10% ছাড়। ডেইলি লাকি ড্রয়ে তিনটি স্বর্ণ মুদ্রা, মেগা ড্রয়ে দুটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। রয়েছে আপনার ঘরের পুরনো গয়নার পরিবর্তে নতুন গয়না এক্সচেঞ্জের সুযোগ। ধনতেরাসের অফারের দিনগুলোতে রবিবারেও আমরা খোলা আছি। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, পিএনবির বিপরীতে আগরতলা ও সেন্ট্রাল রোড, শিলচর, আসাম। শ্যাম সুন্দর কোম্পানি জুয়েলার্স শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। 20% ছাড় সোনার গয়নার মজুরিতে, 50% ছাড় হীরের গয়নার মজুরিতে, 7% ছাড় গয়নায় হীরের মূল্যের উপর। নিশ্চিত উপহার প্রতিটি সোনা ও হীরের গয়না কেনাকাটায়। সাপ্তাহিক লাকি ড্র, হীরক খচিত স্বর্ণ মুদ্রা, mega lucky draw, হীরের নেকলেস। শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, কামান চৌমুহনী ইউকো ব্যাংকের বিপরীতে আগরতলা। মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। যখন কিছুই ঠিক চলছে না, আর একটা ভুল সিদ্ধান্ত নেবেন না। শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। গ্রহ নক্ষত্র বিরূপ হলে পাথর নিয়ে কি আপোষ চলে? শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। পুস্তক প্রেমীদের প্রতীক্ষার অবসান ঘটিয়ে 21শে ফেব্রুয়ারি থেকে হাপানিয়ার আন্তর্জাতিক মেলা প্রাঙ্গণে শুরু হচ্ছে 42তম আগরতলা বইমেলা। এই মেলা চলবে 5ই মার্চ পর্যন্ত। প্রতিবারের মতো এবারেও রাজ্যের ঐতিহ্যবাহী বইমেলায় দেশ বিদেশের প্রতিষ্ঠিত প্রকাশকরা তাদের বইয়ের ডালি নিয়ে সাজিয়ে তুলবেন মেলা প্রাঙ্গণ। রাজ্যবাসীর প্রত্যেককে এই মেলায় সাদর আমন্ত্রণ। তথ্য ও সংস্কৃতি দপ্তর কর্তৃক প্রচারিত। জুহি। এতক্ষণে সময় হলো? তুই একটু বদলাসনি। বদলাবো কেন? আয়, তোকে একটা জিনিস দেখাই। জুহিমা, ওকে একটু রেস্ট নিতে দাও। ওসব হবে কোন? এই আমার লাগেজটা। তুই চল না, চল। কতদিন পরে এসছিস মনে আছে? সই, এই সই, এই দেখ আমার প্রথম প্রেম। ওই দেখি, দেখি। বাবা দিয়েছে, আমাদের স্বর্ণকমল। তোর জন্য একটা সারপ্রাইজ আছে। মানে? এই দেখ। বাহ, কি সুন্দর! এটাও স্বর্ণকমল জুয়েলার্সের। আমাদের ভালোবাসাটা একই রয়ে গেল, বল? স্বর্ণকমল জুয়েলার্স, আপনার চেয়ে আপন। আপনার চেয়ে আপন স্বর্ণকমল। তুমি অপরূপ সুন্দর, তুমি স্নিগ্ধ প্রকৃতি। তুমি অকৃত্রিম গুণী, তুমি রোদ ঝলমলে হাসি, জোছনা আলোর রশ্মি তুমি, তুমি সাক্ষী স্বয়ং অগ্নির। তোমার পরশে সাজবে রমণী, প্রেয়সীকে সাজাবে তুমি। তুমি মা কুঞ্জশ্রী, দক্ষ কারিগরি ও আধুনিকতার নতুন ঠিকানা। মা কুঞ্জশ্রী জুয়েলারি, চম্পকনগর, পশ্চিম ত্রিপুরা। জীবনের ভাঙা গড়ায় আশা যেন না হারায়। শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। संकल्प ही साहस, संकल्प ही सेना, संकल्प ही ज्योति, संकल्प सवेरा। প্রধানমন্ত্রী শ্রী নরেন্দ্র মোদীর দূরদর্শী নেতৃত্বে গত এক দশকে ত্রিপুরা অনেক কিছু অর্জন করেছে এবং নতুন সংকল্পের সমৃদ্ধির দিকে এগিয়ে যাচ্ছে। अब त्रिपुरा में विकास का डबल इंजन परिणाम दे रहा है। मुझे त्रिपुरा की जनता के सामर्थ्य पर पूरा भरोसा है। विकास की गति को हम और तेज करेंगे। এমনকি স্বাধীনতার কয়েক দশক পরেও ত্রিপুরার লক্ষ লক্ষ কৃষক মহাজনদের কাছ থেকে ব্যয়বহুল সুদের হারে ভুগছিল। সংকল্প ছিল কৃষকদের অর্থনৈতিক মুক্তি। আজ কিষাণ সম্মান নিধি দ্বারা ত্রিপুরার 2 লক্ষেরও বেশি কৃষক আর কিষাণ ক্রেডিট কার্ডের মাধ্যমে 1.5 লাখ কৃষক ঋণের দুশ্চিন্তা থেকে মুক্তি পাচ্ছে। এক দশক আগে পর্যন্ত ত্রিপুরার লক্ষ লক্ষ দরিদ্র মানুষের নিজস্ব ব্যাংক অ্যাকাউন্ট বা বীমা ছিল না। সংকল্প ছিল আর্থিক অন্তর্ভুক্তি বাড়ানো। আজ ত্রিপুরায় প্রধানমন্ত্রী জনধন যোজনা 10 লক্ষেরও বেশি জনধন অ্যাকাউন্টধারীকে ব্যাংকিংয়ের সাথে সংযুক্ত করছে। আজ 3 লক্ষ 80 হাজারেরও বেশি ত্রিপুরাবাসী জীবন জ্যোতি বীমা যোজনা থেকে, 10 লক্ষেরও বেশি ত্রিপুরাবাসী সুরক্ষা বীমা যোজনা থেকে এবং 1 লক্ষ 90 হাজারেরও বেশি সুবিধাভোগী অটল পেনশন যোজনার মাধ্যমে স্বস্তির নিঃশ্বাস ফেলছে। একটা সময় ছিল যখন ত্রিপুরার লক্ষাধিক দরিদ্র মানুষ তাদের ঘরের জন্য আকুল ছিল, সংকল্প ছিল তাদের জন্য একটি বাড়ি নির্মাণের। আজ ত্রিপুরায় আবাসন যোজনার মাধ্যমে 3 লক্ষেরও বেশি পরিবার তাদের নতুন বাড়িতে গর্বিতভাবে বসবাস করছে। একটা সময় ছিল যখন রাজ্যের মহিলারা উনুনের ধোঁয়ায় জীবন উৎসর্গ করতেন। সংকল্প ছিল তাদের জীবন ধোঁয়া থেকে বাঁচানো। আজ উজ্জ্বলা যোজনা ত্রিপুরার 2.5 লক্ষেরও বেশি বাড়িকে উজ্জ্বল থেকে উজ্জ্বলতর করে তুলছে। ত্রিপুরার 5 লক্ষেরও বেশি মা বোন, যারা প্রতিটি আর্থিক প্রয়োজনে অন্যের উপর নির্ভরশীল ছিল, আজ সংগঠনের মাধ্যমে সমৃদ্ধির পথ প্রশস্ত করছে। এক দশক আগে ত্রিপুরার দরিদ্ররা অপুষ্টি ও রোগের মুখে অসহায় ছিল। সংকল্প ছিল প্রত্যেকেরই সেরা স্বাস্থ্য সুবিধা পাওয়া। আজ ত্রিপুরার 13 লক্ষেরও বেশি অভাবী মানুষকে 5 লক্ষ টাকার বিনামূল্যে বীমা দেওয়া হচ্ছে। 5 লক্ষেরও বেশি দরিদ্র মানুষের জন্য আয়ুষ্মান ভারত স্বাস্থ্য অ্যাকাউন্ট খোলা হচ্ছে। প্রায় 3 লাখেরও বেশি শিশু ও নারীকে পুষ্টি দিয়ে সুস্থ করে তোলা হচ্ছে। আজ ত্রিপুরার দরিদ্রদের বিনামূল্যে খাদ্যশস্য দেওয়া হচ্ছে। স্বাধীনতার কয়েক দশক পরেও ত্রিপুরার বঞ্চিত শ্রেণীকে বিশুদ্ধ জল পেতে মাইলের পর মাইল হেঁটে যেতে হতো। সংকল্প ছিল ত্রিপুরার প্রতিটি ঘরে ঘরে স্বচ্ছ জল পৌঁছে দেওয়া। আজ ত্রিপুরার 5 লক্ষেরও বেশি বাড়ি সরাসরি কল থেকে জল পাচ্ছে। আজ ত্রিপুরায় জমির মালিকদের তাদের সম্পত্তির মালিকানা দেওয়া হচ্ছে। প্রণাম যোজনা ও ন্যানো সার দিয়ে ক্ষেত শস্য শ্যামলা করা হচ্ছে। আজ এখানকার কারিগররা বিশ্বকর্মা যোজনার মাধ্যমে তাদের হাতের দক্ষতা বাড়াচ্ছে। ত্রিপুরায় আজ একলব্য মডেল আবাসিক স্কুলগুলি আদিবাসী শিশুদের ভবিষ্যতের জন্য একটি শক্তিশালী ভিত্তি স্থাপন করছে এবং সিকেল সেল নির্মূল অভিযান তাদের সুস্থ করে তুলছে। প্রতিটি নতুন সংকল্পের সাথে নতুন স্বপ্ন পূরণ হচ্ছে। ত্রিপুরায় জনগণের আশা আকাঙ্ক্ষায় অনুপ্রাণিত হয়ে আমাদের সংকল্পের যাত্রা অব্যাহত রয়েছে। और 2047 का जब तिरंगा झंडा फहरेगा, तो विश्व एक विकसित भारत का गुणगान करता होगा। विकसित भारत का सपना, मैं अब ना रुकने वाला हूँ। কিন্তু সবাই বলবে তোমার থেকে কম রোজগার করে, তোমার খারাপ লাগবে না? মোটেই না। ছেলে হীরের টুকরো। ছেলে হীরে, তুমি হিরো, তাহলে আমি